చిన్న పోరలు కస్స కస్స దగ్గుతున్నారని కాఫ్ సిరప్ తెచ్చి తాగిపిస్తున్నారా? అయితే ఈ ముచ్చట జరంత చెవులు పెద్ద చేసి వినాలే అయ్యవ్వలు. ఎంత తొందరగా తక్కువైతే అంత మంచిదని మెడికల్ షాపోలు ఇచ్చిందే తెచ్చి పోసేటోళ్ళు ఇంకింత పైలంగా ఉండాలి. దగ్గు మందుతోని పెద్ద ప్రమాదము, పిల్లలు పీనుగలైతారట. అది దగ్గి దగ్గి పానాలు పోయేటట్టున్నాయని వచ్చిరాని టానిక్లు పోస్తే ఉన్న పానాలు ఉసిపోతాయట. అందుకే తెలంగాణ సర్కారు రిలీఫ్ అనే దగ్గు మందును, రెస్పిఫ్రేస్ టిఆర్ అనే దగ్గు మందులను రాష్ట్రంలో ఎక్కడ అమ్మొద్దని నిషేధం చేసింది. ఈ నడుమ ఔషధ నియంత్రణ ఏజెన్సీ 2 దగ్గు మందులలో కల్తీ జరిగిందని, వీటిని వాడితే ప్రమాదం 10 నిమిషాలల్లో ఇంటి ముంగట ఉంటుందని తేల్చిందట. అందుకే తెలంగాణ సర్కార్ తేరుకొని రెస్పిఫ్రేస్ టిఆర్ రిలీఫ్ అనే మందులను బొందల పోసినా పనికిరావని నిషేధం పెట్టింది. కాబట్టి ఇప్పటికైనా అయ్యవ్వలు ఆలోచన చేయుండ్రి. మెడికల్ షాపోలు ఏది చేతిలో పెడితే దాన్ని పట్టుకొచ్చి పిల్లలకు మూతల కొద్ది దాపిచ్చుడు ఆపుండ్రి. డాక్టర్ చెప్పిన మందులనే వాడుండ్రి. సొంత వైద్యం చేసి పిల్లలను ఆగం చేసుకోకుండ్రి. రిలీఫ్, రెస్పిఫ్రేస్ టిఆర్ అనే మందులను యాది పెట్టుకొని వీటిని ముట్టకుండ్రి. లేకుంటే మీ పిల్లల భవిష్యత్ బర్బాద్ అవుతుందని అంటుండ్రు. దగ్గు మందుతో ప్రమాదం అని తెలిసిన వాళ్ళంతా. ఈ రోజులల్లా పార్టీలు మారుడంటే మంచినీళ్ళు తాగినంత ఈజీ. సిద్ధాంతాలు, పార్టీ జెండాలు, పద్ధతులు ఈ వాళ్ళ గురించి ఎంత తక్కువ మాట్లాడుకుంటే అంత మంచిది. పెద్ద పెద్ద పార్టీ లీడర్లే పార్టీలు మారి కండువాలు కప్పుకుంటున్నారు. మేమెంత అని వచ్చే సర్పంచ్, ఎంపీటీసీ ఎన్నికల తర్వాత పార్టీలు మారితే మంచిగా ఉండదట. ఈ ముచ్చట ఎవరో ఉత్త లీడర్లు చెప్పిన ముచ్చట కాదు. హుజూరాబాద్ ఎమ్మెల్యే పాడి కౌశిక్ రెడ్డి ఇచ్చే వార్నింగ్ ఇది. దాని గురించి మేము చెప్పుడు కాదు కానీ ఎమ్మెల్యే సాబ్ చెప్తున్నాడు. ఈయనరోసారి రేపు ఎంపీటీసీ టికెట్లు, సర్పంచులు టికెట్లు, జెడ్పీటీసీ టికెట్ ఇచ్చిన తర్వాత, మీ అందరినీ గెలిపించిన తర్వాత మీరు గిట్లా ఎవరన్నా పార్టీ మారితే తస్మా జాగ్రత్త, మీ ఇంటి మీదకి డైరెక్ట్ గా వచ్చి దాడి చేస్తామని కూడా హెచ్చరిస్తా ఉన్నా. పార్టీ మారితే మారిండు తీయి అని ఇడిచిపెట్టే ముచ్చట లేదు. ఇంటికి వచ్చి మరి దాడి చేస్తాం. పార్టీ మారాలి అనే ఆలోచన ఉంటే ఇప్పుడే దాన్ని తీసేయండి అన్నట్టు గట్టిగానే వార్నింగ్ ఇచ్చిండు. ఎమ్మెల్యే ఇంటికి వచ్చి దాడి చేసుడు అది జరగని పనే అని భ్రమలాలు ఉండేరు. నేను ఒక్కసారి డిసైడ్ అయితే ఊకునేటోని కాదు అన్నట్టే గట్టిగా చెప్తున్నాడు. ఎందుకు సారు మీకు ఇంత కోపం వచ్చిందని అడిగితే, ఎందుకంటే ఆ ఎంపీటీసీ టికెట్, సర్పంచ్ టికెట్ ఇచ్చి నువ్వు గెలిస్తే అది నీ గొప్పతనం కాదు, అది ప్రతి టీఆర్ఎస్ పార్టీ కార్యకర్త కష్టం అనేది మీరు మర్చిపోకూడదని చెప్పి అది టీఆర్ఎస్ పార్టీ కార్యకర్త కష్టం. కేసీఆర్ గారి జెండా పవర్, అది కేసీఆర్ గారు చేయబట్టే మనందరం గెలుస్తున్నాం. కానీ రేపు గెలిపించిన తర్వాత మీరు అమ్ముడు పోతే మాత్రం అమ్మతోడే చెప్తున్నా, మజాక్ ఆడలేను. రేపు 1000 మందిని తీసుకొచ్చి ఇంటి మీద దాడి చేసి తుక్కు తుక్కు చేసి చెప్తా. ఇది కమలాపూర్ మండలికే కాదు, మొత్తం హుజూరాబాద్ నియోజకవర్గంలో ఉన్న 5 మండలాల్లో ఎవరికి ఇచ్చినా కూడా చెప్తా ఉన్నాం. అబ్బా తుక్కు తుక్కు కొట్టుడు అంటే మామూలు ముచ్చట కాదు. మళ్ళా ఒక్కరు కాదు, ఇద్దరు కాదు, 1000 మందితో ఇంటి మీద పడితే ఎట్లుంటుందో ఊహించుకోండి అన్నట్టు సుస్సు వాడేటట్టు హెచ్చరిస్తుండు. మళ్ళా కౌశిక్ రెడ్డి కటౌట్ చాలా పెద్దగా ఉంటది. అదేదో సినిమాలో చెప్పినట్టు టిప్పర్ లారీ వచ్చి స్కూటర్ను గుద్దినట్టు ఉండేటట్టే ఉన్నది. ఈ పార్టీలో గెలిచి ఇంకో పార్టీలకు పోవాలనుకుంటే ఇప్పుడే తప్పుకోండి. అంతేగాని బీఆర్ఎస్ పార్టీ కార్యకర్తల కష్టంతో గెలిచి ఇంకొక అడికి పోతా అంటే మాత్రం ఊకునేది లేదని కొట్టక ముందే తుక్కు తుక్కు వేసినట్టు మాట్లాడిండు. ఈ దెబ్బతోని హుజూరాబాద్ నియోజకవర్గంలో ఉన్న బీఆర్ఎస్ క్యాండిడేట్లకు ఇప్పుడు ఓ క్లారిటీ వచ్చినట్టున్నది అని అనుకుంటున్నారట అక్కడి బీఆర్ఎస్ పార్టీ కార్యకర్తలు. చూడాలి మరి ఎన్నికల తర్వాత ఎంతమంది జంపింగ్ జపాంగ్లు అవుతారో, కౌశిక్ రెడ్డి ఎంతమంది ఇండ్ల మీద 1000 మందితో పోయి దాడి చేస్తాడో అనేది.